ของกาย คือน้ำ คือข้าว อาหารของกาย เครื่องปิดบังกายก็อาศัยเครื่องนุ่งห่ม เสื้อผ้า จั่งว่าหมู่ภิกษุนักบวชตลอดทั้งอันแม่ชีนะ อาหารของใจคือหยัง ภัตตาหาร เฮ็ดจั่งใดเฮาสิเอาอาหารของใจ สิเข้าจากอาหารของใจ ทุกอย่างเกิดจากจิต คือความคิดของเฮาเองเด้อ พยายาม อาหารของใจของเฮานี่คือการทรงฌานเจริญฌาน แล้วทำให้มันเกิดอาการปีติ นั่นคืออาหารใจ เอาอาหารให้ใจเฮากินปีตินั่นแหละ ให้มันเกิดมีกำลังกล้าแกร่งไปเรื่อยๆ เรื่อยๆ ส่วนอาหารกาย มันสิกินมากกินน้อย แต่กายนี่บ่เป็นของเฮา บังคับบ่ได้ ตายแน่ ให้วางตรงนี้เลย อย่าไปคิดมาก คำว่าคิดมาก คือการห่วงกังวลว่าเจ้าของเป็นโรคนั่นเป็นโรคนี้ นั่น มันไปกินอาหารบ่ดีหรอก ความคิดเฮานั่นแหละไปดึงอาหารบ่ดีเข้ามา อาหารเป็นพิษ ย้านเจ็บ ย้านปวด ย้านป่วย ย้านสารพัด เลยเอิ้นว่าอาหารบ่ดี นี่ อาหารจิต คือความคิดของเฮาที่ไปดึงเข้ามานั่นแหละ ฉะนั้นให้จิตนี่มันกินอาหารดีๆ อย่างน้อยก็เอิ้นว่าทรงอารมณ์อันเป็นกุศล หรือคิดถึง นำเฉพาะสิ่งที่มันเป็นกุศลดึงเข้ามาเลย คิดเอานั่นแหละ จั่งว่าบางองค์บางคนก็ให้อยู่กับการอ่านหนังสือธรรมะ บางองค์บางคนก็ให้อยู่กับการฟัง บางองค์บางคนก็ให้อยู่กับการท่องจำ ท่องจำ หรือท่องบนสาธยาย ท่องจำ ท่องบนสาธยาย ทบทวนกลับมากลับไปกลับไปกลับมา นี่เรียกว่าเป็นอาหาร นี่ก็เป็นอาหารเหมือนกันกับกาย ก็อาศัยผ้า อาศัยอาบน้ำ อาศัยผ้าห่ม เพื่อป้องกันร้อนหนาว ส่วนอาหารใจเฮานี่เน้นอยู่ในนี่แหละ อ่านหนังสือมั่ง ฟังธรรมมั่ง อันใดที่ท่องบ่ทันได้ ก็พยายามท่องบนทรงจำ ผู้ใดอันใดท่องแล้วก็พยายามทบทวนดูๆ สาธยาย ทบทวน ทำความเห็นให้มันตรงกับภาษา คือทำความรู้แจ้งเห็นจริง เป็นอย่างดีโลด เฮาสิได้อรรถรสแห่งธรรม จั่งว่าแม่นหยังคืออาหารใจเฮา สำหรับนักภาวนาทั้งหลาย อาหารใจคืออาการปีติ มันเกิดจากการเพ่งอยู่ในฌาน ทรงฌาน เจริญฌาน ด้วยอานาปานสตินั่นแหละ ลมหายใจ ความคิดกับลมหายใจเป็นหนึ่งเดียวกัน คิดถึงลมเข้าออก แล้วมันก็เกิดความรู้สึกอยู่ในโพรงจมูกเฮาเองดอกนะ เน้นย้ำว่าอย่าตามลมเด้อ เอาแค่มีความรู้สึก ลมม่วนๆ หมุนๆ ลมเข้าแค่สุดสันดั้งเฮานี่ไป เอาลมเข้าแค่สุดสันดั้ง สันดั้งจมูก ลมก็ออกแค่ปลายจมูก บ่ต้องไปตามที่ริมฝีปากอิหยัง เฮ็ดอยู่แค่นี้ แล้วคิดถึงหรือรู้สึกอยู่แต่แค่ในนี้ เมื่อเฮาคิดถึงแล้วรู้สึกอยู่นี่ มันก็สิเกิดอาหารใหม่ขึ้นมา อาหารหยัง อาการปีตินั่นแหละ เอาปีตินั่นแหละเป็นอาหารใจ หมู่พรหมทั้งหลายย่อมอาศัยปีติเป็นเครื่องอยู่ เป็นอาหาร เป็นอายุพร้อมเด้ นั่นแหละ ถ้าผู้ใดมีอาการปีติเกิดขึ้นได้ คำว่าอุเบกขา เฮาก็สิรู้จักสัมผัสรู้สึกด้วยตัวเฮาเองดอก คือความไม่คิดไม่นึกในสิ่งทั้งหลายทั้งปวงที่ตา หู จมูก ลิ้น กาย กระทบสัมผัส รู้สึก รูป เสียง กลิ่น รส สัมผัสต่างๆ มันบ่คิดบ่นึก มันบ่ดึงเข้ามา อาหารอันอื่นๆ อันเป็นพิษเป็นภัย มันบ่ดึงเข้ามา ความคิดเฮานี่ล่ะดึงก็เลย มันก็เลยเฮ็ดให้จิตเกิดกำลังกล้า วางจิตเป็นกลางได้ วางจิตเป็นกลาง เกิดก่อกำลัง เฮาชินกับการเป็นคนบ่คิดมาก เป็นคนบ่ประสาท เป็นคนบ่จักไปจัดการ ยืนยันตัดสินนั่นนี่กับไผ เลยเป็นผู้มีความสงบอยู่ลำพังเฉพาะตน คำว่าอยู่ลำพังเฉพาะตนน่ะ บ่ได้แม่นว่าไปอยู่ผู้เดียวในป่า ในถ้ำ ในเขาดอก แต่อยู่ในใจของเฮาเอง อยู่กับอาหารเฮาเอง นั่นแหละ ความสงบท่ามกลาง เสียงอึกทึกครึกโครม ความสงบท่ามกลางความวุ่นวายของหมู่คนนั่นแหละ จึงจะเป็นความสงบที่แท้จริง บ่แม่นสงบโดยไปอยู่ผู้เดียว โดยบ่เห็น โดยบ่ฮู้ยินเด้ สงบปราศจากความคิดนึกปรุงแต่งในความแสวงหา อยากได้ อยากดี อยากมี อยากเป็น สงบปราศจากตัณหา สงบปราศจากอุปกิเลสทั้งหลายที่มันกระทบกับที่เฮาเห็นนั่นแหละ อุบัติขึ้นต่อหน้าต่อตาก็ว่า นั่นแหละ เฮ็ดไปเรื่อยๆ เรื่อยๆ จิตก็เริ่มมีกำลังกล้า ตัวลึกล้ำเข้าไปอีก มันสิเห็นดอก สัพเพธัมมาอนัตตา สิ่งทั้งหลายทั้งปวงเป็นอนัตตา หาความเป็นตัวตน หาอิหยังสิจีรังยั่งยืนบ่มีเลย เฮาสิเข้าไปถึงสุญญตา เฮาสิเข้าไปถึงสังขารุเปกขาญาณเอง สังขาคือสังขาร สังขารนอกคือสิ่งทั้งหลายมันเป็นเครื่องประกอบกันขึ้นแล้ว บ่ว่าต้นไม้ บ่ภูเขา บ่ว่าคน บ่ว่าดิน บ่ว่าอากาศร้อนหรือหนาว บ่ว่าฝนตก ฝนหยุดตก บ่ว่าจะเป็นสีฟ้า ท้องฟ้า บ่ว่าจะเป็นดวงอาทิตย์นะ เรียกว่าเครื่องปรุงแต่งทั้งหลายอันเป็นรูปวัตถุนะ นั่นแหละ คือเรียกว่าสังขารทั้งหมดเลย สังขารวัตถุอันนั้น แต่ว่าสังขารวัตถุที่มันประกอบปรุงแต่งกันแล้ว ก็ย่อมจางคลายเข้าสู่ความเสื่อมสลายแตกดับ เลยเอิ้นว่าอนัตตา บ่มี หาความเป็นตัวตนเที่ยงแท้ หาความจีรังยั่งยืนบ่ได้ บ่มีอิหยังเป็นแก่นเป็นสารที่มันสิตั้งมั่นได้ บ่ตั้งได้ บัดนี้สังขารในคือความคิดของเฮา สังขารุเปกขาญาณ เมื่อเฮาเห็นภายนอก มันก็ไหลเข้าสู่ภายใน เฮาบ่เข้าไปยึดมั่นถือมั่นในสิ่งทั้งหลายทั้งปวงที่มันปรุงมันแต่ง ที่มันประกอบกันขึ้นแล้ว แล้วก็ล้วนแล้วแต่เดินทางเข้าสู่ความพัง ความสลาย หาแก่นสารบ่ได้นั่นเอง แม้แต่เฮาก็จะเห็นความคิดของเฮานี่เอง เข้าไปยึดไปนึกไปปรุงไปแต่งนั่นนี่ สุดท้ายแล้วแม้แต่ความคิดเฮาก็เห็นแบบ และเฮาจะเห็นความคิดของเฮาว่าง ว่าง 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 จิตโตมันกินปีติเรื่อยๆ นั่นแหละ มันเป็นอุเบกขา มันจะลึกเข้าไปเห็น แม้ความคิดก็เป็นความนึก ความปรุง ความแต่ง ความคิดนี่ก็บ่เป็นของเฮา มันเลยว่าง ปล่อยจากสิ่งที่คิด นั่นแหละ เข้าไปถึงตัวนี้ เอาตัวใดมายืนยันตัวเองบัดนี้ อารมณ์ เห็นบ่นี่ เมื่อเฮาเอาปีติเป็นอารมณ์ เมื่อเฮาเอาปีติเป็นอาหารแล้ว ต่อมาอารมณ์ที่ลึกเข้าไปอีก อารมณ์ที่มีความรู้สึกที่ยังพอใจและไม่พอใจอยู่หายไป อารมณ์ต่างๆ นี่มันสิแสดงออกมาทางกายและวาจาหรอก ถ้าคนบ่มีอารมณ์ มันก็แค่กิริยาภายนอก กิริยาภายนอก ภายนอกคือกาย ภายนอกคือวาจา แต่ว่ามันออกจากใจนั่นแหละ สำหรับคนที่มีกิริยา อารมณ์ภายใน ในความพอใจบ่พอใจ ก็อีกอย่างหนึ่ง มันสิแสดงออกมาอีกอย่างหนึ่ง สำหรับคนเบิดอารมณ์ในความยินดีพอใจในสิ่งทั้งหลายทั้งปวง เพราะว่ามันฮู้ มันเห็น มันแจ้ง ในคำว่าสัพเพธัมมาอนัตตา สิ่งทั้งหลายทั้งปวงเป็นของว่างเปล่า เนี่ย เมื่อมันเบิดอารมณ์ตัวนี้แล้ว มันก็อย่างหนึ่ง สำหรับคนผู้เข้าไปถึงตรงนั้น นะ มันแค่กิริยา เว้าแล้วลืมก็มี นั่นแหละ เป็นจั่งซั้น มันเหลือแต่ว่า สิ่งนี้ควร สิ่งนี้ไม่ควร สิ่งนี้เป็นโทษ สิ่งนี้เป็นประโยชน์ สิ่งนี้ควรเป็นคติตัวอย่างกับบุคคลผู้อื่น สิ่งนี้ไม่ควรเป็นคติตัวอย่าง นั่นแหละ มันสิเหลือแต่สิ่งนี้นะ เพิ่นก็แค่ว่า มีชีวิตอยู่ไปเพียงตายนะ แต่ว่าในก่อนที่สิตายเพิ่นก็สร้างประโยชน์ โดยบ่ไปรับผลประโยชน์อีกต่อไป ประโยชน์นี่เหลือแต่ประโยชน์ของมนุษย์และอมนุษย์เท่านั้น ประโยชน์โลก บ่รวมว่าประโยชน์โลก จั่งว่าหมู่พวกเฮานั่นปราศจากการงานอันอื่นแล้ว เฮาบ่ได้ทำมาหากินแล้ว หมู่ภิกษุนักบวชทั้งแม่ชีนี่แหละ มุ่งเน้นสังเกตจิตเจ้าของ แต่ว่าที่นี่ก็คือว่านั่นแหละ ให้มันกินอาหารคือปีติให้มากขึ้น เรียกว่าผัสสาหารหรือผัสสารมณ์อันเป็นอุเบกขา วิธีกินอาหารดี อาหารอันเกิดจากปีติก็นึกอยู่ในสิ่งที่เป็นกุศลนั่นแหละ บางทีเฮาฟังธรรมะ บางองค์ที่เพิ่นแสดงไป แสดงไป มันถูกกับความจริงของเจ้าของ มันตกวูบ มันหัวใจหัก มันสะเทือน มันไห้ก็มี นั่นก็เป็นอาหารของมัน เห็นบ่ล่ะ และมันแสดงอาการออกมาทางกาย มันได้กินอาหาร มันสงบ มันถูกกับตัวเอง เป็นแบบนั้น บางทีอ่านไป อ่านไปใคร่ครวญพิจารณา รู้แจ้งแทงตลอด ด้วยความเห็นเป็นอย่างดีในคำสอนอันนั้น ถูกกับตัวเองนี่ พิจารณาด้วยตัวเองอีก วืบเข้าไป น้ำตาไหลซึมไปนำ นั่นก็คืออาหาร อาหารใจ มันแสดงออกมาทางกาย โลกเขาว่าให้ แต่ว่าธรรมบ่ว่าให้ เรียกว่ารสแห่งธรรม ธรรมปีติ ธรรมปีติ ธรรมปราโมทย์ ปีติปราโมทย์เกิดขึ้น จั่งว่าเฮาเลือกอาหารเอา ถ้าทุกอย่างเกิดจากจิตเด้อ เลวก็จิต ดีก็จิต ทั้งดีและเลวนั่นน่ะ ล้วนแล้วแต่เฮาละสัญญาบ่ทันเป็น ละสัญญาบ่ทันเป็น แต่วิธีละสัญญามันแม่นการคิดละดอก ก็คือการสร้างจิตให้ตั้งมั่น การทำจิตให้ตั้งมั่น จึงบอกให้ทุกคนว่า อย่าหนีจากฐาน ฐานแห่งจิต คืออาการปีติที่เฮามาสร้างกรรมฐานขึ้นมาได้แล้วอันหนึ่ง นี่แหละ กรรมฐาน 40 อย่าง แต่ว่าเฮาเอาตัวนี้ เฮาจับอาการปีติที่แผ่ซ่านออกมาทางกาย อยู่หน้าผากเฮานี่ อยู่หัวเฮานี่ บางคนก็อยู่หัว นุ่มนาบ บางคนก็อยู่หน้าผาก นิ่มนวล เย็น บ่แม่นเย็นแบบน้ำดอก นะฮะ พยายามกินอาหารตัวนี้ให้มาก เรียกว่าผัสสาหาร ผัสสารมณ์อันเป็นอุเบกขา หมู่พรหมทั้งหลายเขาก็กินอันนี้ แล้วมีกำลัง แล้วเฮาก็อาศัยคำแนะนำของพระผู้มีพระภาคเจ้า นั่นแหละ ที่เฮาสิปล่อยได้หรือว่าไป คำว่าความเห็นรู้แจ้งแทงตลอดด้วยความเห็นเป็นอย่างดีในคำสอน ก็เลยว่าอาศัยคำแนะนำจากเพิ่น เมื่อจิตมันมีกำลังตั้งมั่นดีแล้ว ก็อาศัยตัวนั้น คือว่านั่นแหละ ทุกอย่างเป็นอนิจจัง ผู้ใดเข้าไปยึดในความไม่เที่ยงแท้ ไม่จีรัง ไม่ยั่งยืนในความเป็นอนัตตา ผู้นั้นก็ทุกข์ และเอิ้นอนิจจัง ทุกขัง อนัตตา นี่อาศัยคำแนะนำของพระองค์นี่ อาศัยตัวนี้ แล้วมันก็สิเห็นตามเป็นจริงเลยล่ะ ความเห็นเป็นหนึ่งเดียว บ่มีขัด บ่มีแย้งกับเพิ่นเลย คือมันยอมรับ มันยอมรับ มันสะดุดี มันหาคำเปรียบเปยบ่ได้ มันลงไป บ่มีหม่องที่สิฟิวออกเลย บ่มีรูรั่ว ไม่มีรั่ว บ่ฟิว บ่รั่ว มันยอมแบบเต็มอกเต็มใจ หาหม่องติตั้งเถียงบ่ได้ ยอมของมัน มันก็ลงใจของมันไปเรื่อยๆ เรื่อยๆ ดอก แล้วจั่งว่าเฮาอาศัยคำแนะนำจากพระพุทธเจ้า ว่านี่เป็นของร้อนมั่ง คือว่าตาเป็นของร้อน หูเป็นของร้อน จมูกเป็นของร้อน ร้อนเพราะไฟคือราคะ โทสะ โมหะ เฮาก็อาศัยตัวนี้เข้ามานำสอนเจ้าของ มันแม่น ร้อนในขณะที่เราปรารถนาแสวงหา เนี่ย ถ้าไม่ได้ดังใจเนี่ย ใจก็ร้อน นี่ ไปกินอาหารอันเป็นพิษ ร้อนทำลายตนนั่นบัด จั่งซั้น มันพยายามอย่าหนีจากฐาน ฐานก็คือกลางหน้าผากเฮาเอง หัวเฮาเองนั่นแหละ นะ พยายามกินอาการปีติ เรียกว่าผัสสาหารหรือผัสสารมณ์มันนี่ ให้มันเกิดเป็นอารมณ์อันเป็นอุเบกขา แล้วมันจะไหลเข้าสู่สังขารุเปกขาเอง เห็นความคิดนึกทั้งหลายก็ไม่เที่ยง เราไม่ไหลไปตามความคิด นั่นแหละ แม้ว่าความคิดจะอุบัติขึ้นมาเพียงใดก็ช่าง แต่เราไม่ได้ไหลไป ความยินดี ความพอใจจึงไม่เกิดขึ้นกับสิ่งที่มันคิด มันก็ละของมันเอง เฮาบ่ได้ละ เฮามีหน้าที่สร้างเหตุเด้อ คำว่าละนี่คือรู้ คือเห็นไปซื่อๆ นั่นแหละ มันเป็นแค่คำเว้า เพื่อเกิดความเข้าใจซื่อๆ ดอก เอา พอ